มีของฝากจ้ะนี่ ของฝากจากพ่อน้อย พ่อน้อยหมาน ซี้นออกมานำบ่แม่ ไปกับกูนี่กัน ออก อ๋อ สดฮ้อน ๆ ไปทางขวากันว่าไป ในบักขั่วก็มี เอาพี่ไหมเนี่ย คนขู่เด้อ เออ คน เอาขั่วหอมๆ จ้ะ ปลาทูขั่วให้ใหม่ๆ หอมห่วย สวัสดีครับ สวัสดีตอนที่เช้าๆ จักหน่อยเด้อพี่น้องเอ้ย นี่ครับพี่น้อง พาพี่พาน้องครับ มาเปลี่ยนบรรยากาศเด้อพี่น้องเอ้ย วัยรุ่นชวนทีมงานครับพี่น้อง มาสิพามาเอา นี่แหละครับ ขึ้นไว้ครับพี่น้องนี่ เพิ่นเอิ้นต้นอิหยังบุนี่ มาไว้ไว้ สัญญาณแน่ พี่น้อง ปลาใหญ่ โอ้ เดี๋ยว เอา สวัสดีจ้า แม่น้องไผ่จ้ะ มีของฝากจ้ะนี่ ของฝากจากพ่อน้อย พ่อน้อยหมาน ปลาตองไงติ ปลาตองกาย โอ้ 2 กิโลกว่าว่าซั่น คุณ ตัวเดียว แม่นบ่ พี่น้อง สวัสดีจ้า แม่น้องไอจ้า แม่น้องไอกำลังล้างอันซ้ำ อันแม่แหม่ม เพิ่นให้เครื่องครัว แม่นบ่แม่น้องไอ แม่น เพิ่นอันซื้อเครื่องครัวให้มีฮอดสา แม่นเบิดพี่น้อง แม่แหม่มกับน้องลีน่าจ้ะ ครกสาก กะละมังซ้ำ ถ้วย ช้อน ครบจ้า ขอบคุณหลายๆ เด้อจ้า แม่แหม่มกับน้องลีน่าจ้า ซื้อให้ครบอย่าง เพิ่นว่าเอาไว้ถ้าไปอัน ปิกนิก ปิกนิก กลางทุ่งกลางคา แม่น ไปโคกไปป่า เนี่ย คือเอาชุดนี้ไป ชุดนี้ไปเลย ไปห้วยไปหนอง มีครบชุด ครกก็แม่น อันนี้ซื้อพร้อมเด้ว่าปุ้ย โอ้ เพิ่น แม่แหม่มพะนะ แม่แหม่ม โอ้ ง่าย ว่าปุ้ย อันนี้ก็แม่แหม่มเด้ โอ้ สากนี่ สากนี่ก็แม่แหม่มบ่ แม่น แม่แหม่มหมด อ๋อ เป็นคนดังเด้อพี่น้องเอ้ย มื้อนี้ ให้ถามนายหญ้านอนหลับบ่มื้อคืน เป็นหยัง หญ้าใด หลง เครื่องตองหญ้าละติ จ้า แม่น้องวันศิลป์ ไปฮอดโคกเลยเว้ย เป็นหยังวัยรุ่น รับเกี่ยวรับมีด สวัสดีครับ วัยรุ่นอีสานบ้านน้อยครับ ส่วนทีมงานมาเลื่อนผักนี่ออก ขึ้นลองเบิ่ง หาเทื่อมันฝนบ่ตกก่อนก็สิได้สาลองเบิ่งว่ามันสิมีปลาบ่ ก็เลยมาลื้อทีเล็กทีน้อยครับ ใช้เวลาโดนเติบอยู่ดอก เพราะว่ามันหก เดี๋ยวไปลุ้นฝนหนีข้าวกัน อ่ะ เดี๋ยวเด้อพี่น้องเอ้ย อันนั้นแม่น้องไผ่กำลังขูดเอาครับพี่น้อง เป็นคนดังไง เฮ้ย แม่น้องไผ่กำลังเอาออกครับพี่น้องมื้อนี้ นี่เมนูหยังแม่น้องไผ่มื้อนี้ ปลาสิลาบปลาตองจ้ะ โอ้ ขูดเอาพร้อมติ อันกระดูกมันนี่ก็สิต้มสด ต้มน้ำซุป ซี้นออกมานำบ่แม่น้องไผ่ จะขูดนำกัน ออก อ๋อ นี่เด้ ห่วย บ่ทันได้ขูด คือดีแท้ ขูดเอาทางนี้กัน แต่ว่าพ่อน้อยเพิ่นสิลอกหนังก่อนเนาะ แม่น้องไผ่บ่ลอก ขูดเอา แม่น้องไผ่อันนั้น เคี่ยวเป็นเปียงเลยติ แม่น เดี๋ยวเฮาก็ค่อยขูดเอา โอ้ย หาเลย จนว่าคิดว่าสินั่งถ่าแล้วไป คิดว่าสินั่งถ่า อุ้ย แต่ดอก เจ็บหัวเนาะ นั่งอัดเปิดคลิปไปถ่า ให้ไปหาไป ปุ้ยไปโดดขึ้นรถ ไปปุ้ยไป พญารุ่นขอขันรายการพ่อแม่พี่น้องจะข้าวกันเด้อครับ นี่ครับ ปลาร้าบองสุก พ่อน้อยซอยเดิม ปลาแดกนัวๆ สมุนไพรเน้นๆ บ่มีกลิ่นคาว ไร้สารกันบูด 100% ครับ เพียงกระปุกละ 70 บาทเท่านั้นครับ สนใจสินค้า แอดไลน์ @พ่อน้อย123 มีแอดนำหน้านำเด้อพี่น้อง ฝากอุดหนุนซอยพ่อดองนี่เด้อพี่น้อง พ่อน้อยซอยเดิม ขูดพี่น้อง โอ้ กะซ้ำลอกหนังแล้วแม่น้องไผ่ไผว่าอยู่นี่ แม่น เฮ็ดแบบนี้ แม่น้องไผ่ว่ามันเฮ็ดง่ายกว่าอัน ลอกหนัง แม่น ลอกหนังมันลอกยากเนาะ หนังกะต้มนำกระดูกติบัดนี้ เอาไม้ต้มใส่กระดูกเหมือนกัน ไม้เสียบข้างบ่มี เสียมเฮาบ่มี อ้ย พี่น้องเอ้ย วัยรุ่นไปสังเกตการณ์ครับ ฝักหนังพี่น้อง หนังมันสิต้มจ้ะ ต้ม สด ฮ้อนๆ คันมันมีหน่อไม้ส้มใส่ก็เข้ากันค่ะ บ่มีก็บ่เป็นหยัง เฮาต้มสดน้ำ จั่งซี้ล่ะพี่น้อง บิด บิด บิดไปเลย เกี่ยว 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 ไป เก้า เริ่มแล้วพี่น้อง มันแกนมันตอกยาก ลืม ลืม ลืมเก่า พี่น้อง จักเลี้ยงจังสิสุกบัดนี้ ข้านั่งถ่า สู้กันถ่า ใครก็นั่งซื่อๆ อยู่ล่ะ หาขึ้นมา บัดนี้พี่น้อง เตาซิ่งเฮาก็มีดอกแม่พาซื้อให้ เพราะว่า เอาก็ควรทวนๆ นั่นแหละเนาะปุ้ย เอา เอาแม่ว่ากินเดียว ลูกบัดนี้ ผู้หนึ่งก็มา ผู้หนึ่งก็มาจับตัว เอาใส่หัวเข่าเลย เอาหม่องไฟ คิดซะว่าเป็นอันเด็กน้อยเฮามาเข้าค่ายพักแรม คือสมัยอันเป็นเด็กน้อยแหม ปรับระดับได้ยังไง ลืม ฝักข่าใส่น้ำจ้ะ ข่าแก่ โอ้ เรื่องนี้บ่แล้วง่ายดอก เอาง่ายจัง ลืมจังใด อันเว้าผู้ใดฟังเขาก็หัวไหล มานอนเว้าให้น้องไผฟัง แม่ซ้ำ อันลืมเอาแม่ขึ้นรถนำแม่ไป พี่ครับ พี่ดอก บ่เว้ากัน โอ้ คันเว้านำ เจ้าก็เว้านำคนข่อยมานี่ มีผู้หยอกพี่ดอก มีผู้หยอกพี่น้อง นี่เป็นจั่งใด๋เนาะ น้ำนี่เนาะ ใส่เนาะ นั่นละ เอาสมๆ ของท่านละ เอาขามอ่อนพี่น้อง จักหน่อยก่อน ระดับซ้ายขวาขึ้นลงได้ เอาบักขามลง เอาขาม เอาไฟอัน หน่อย ไฟไปทางขวากับขวาไป บ่ต้องซื้อยาก แม่น ปลาลงเด้อพี่น้อง อันมันควนก็ยกขึ้น กำขึ้นแล้ว นั่นคือว่าปรับระดับได้ ปรับระดับได้ เดี๋ยวเด้อ นั่น เอาลงต่ำอีกจักหน่อย นั่น นี่ล่ะ โอ้ สร้างได้พร้อม กำขึ้นพร้อมพี่น้อง ขึ้นเรื่อยอยู่ ขึ้นเรื่อยๆ เอา เหมือนยกล่ะ เกลือจ้ะ ปรุงพี่น้อง โอ้ จะแม่นว่ายังขาวความกันโรบาด ชูรส คันมันข้นก็ยกคือ น้ำปลาพี่น้อง เอา เอา เปิดจุกกัน โอ้ย ผู้ใดล่ะ ของใหม่ ของใหม่เด้อตัวนี้ ของใหม่ตัวอัน เดี๋ยว ใส่พริกผงก่อนก็ได้ พริกผงพี่น้อง แบบง่ายๆ โอ้ นี่ตัวอันไปฟันฟืนพี่น้องเอ้ย ปลาจ้ะ เอา นี่ คุมไฟให้เดือด กดแล้ว กดรัว ๆ โอ้ กำลังเริ่มฟดพี่น้องเอ้ย หอมไปพี่น้อง โอ้ หอมไม่ห่วยบาด เตามาตรฐาน ขาดหยังบ่นี่ ของแท้ สิซิมกัน ซิม ตัวนี้เขาในเปียง หมดขั้นเด้ กัดใส่ปูหั่นเด้นี่ เดี๋ยวซิมกันเด้อพี่น้อง ขาดจางขาดเค็ม แม่นคือ ฮ้อนพี่น้อง แต่ก็ว่าอยู่ ปลาเหลือแซ่บ น้ำปลาอีกจักหน่อย เอา ขาดส้มหน่อยหนึ่งอยู่ เดี๋ยวไปเอาบักกอก ฮะ เดี๋ยวบักกอกใส่กันเด้อ จะปัดมือสองมือมื้อนี้เป็นจั่งใดบุพี่น้องเอ้ย อายตัวโทษอยู่ หูบไปเลยวันแซ่บ สุกแล้วพี่น้องเอ้ย จับซอยกันเด้อ จับ อยู่ ฮ้อน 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 ฮ้อนพี่น้อง ฮ้อน ฮ้อน ตัว อ๋อ ในบักกอกก็มี เอาทัพพีไหมเนี่ย เอาก้นคุเด้อ เออ ก้นหม้อเด้อพี่น้อง ดีๆ เด้อ เออ มันเป็นจั่งใดบ่พี่น้อง มื้อสองมื้อ เอ้า เว้ย ไม่ออกก่อนเป็นหยัง แม่น มันฮ้อน มันฮ้อน กดสายกินนะพี่น้องเอ้ย พี่น้องเอ้ย พี่น้อง สามหนึ่ง พี่น้อง ไป ไป ต้มปลานำกัน พี่น้อง ล้วนนะครับเนี่ย ล้วนจ้ะ ใส่เกลือจักหน่อย น้ำละลาย จะได้เฮ็ดส้มดีเนาะ เนื้อ แม่น เนื้องามงาม จักหน่อยกันเด้อจ้ะ เพราะว่ามันเกาะกันเป็นก้อน คือว่าสิตกแต่วันที่ 28 เป็นต้น เดือนใดบ่เราว่า ตกโลด พี่น้อง อันนี้มาปานเดือน 4 เดือน 5 โอ้ เตรียมฉากมา เนื้อปลามันนั่นเนาะ ปลาตองกาย เป็นเนื้อนุ่มเนาะ เฮ็ดลูกชิ้น แกงเขียวหวาน แล้วก็เฮ็ดส้ม ส้มปลา เฮ็ดน้ำยาข้าวปุ้นให้บ่นี่ บ่ บ่เคยเฮ็ดจักเทื่อ บ่ได้หมดนั่นล่ะ มีแท้ๆ ก็สิเฮ็ด ได้อยู่ แกงเขียวหวาน คั่วอีกก็ สิลาบเด้อพี่น้อง คั่วอีก อ่ะ ปรุงพี่น้องไป ปรุงจ้ะ เย็นแล้ว พักไว้ให้มันเย็น ชูรสจ้ะ พริกผงเด้อพี่น้อง ข้าวคั่วหอมๆ จ้ะ ปลาทูคั่วให้ใหม่ ๆ พอหอมแล้วแหม ของใหม่เด้อ บ่าวปุ๋ย อ่ะ ปลาลงไปพี่น้อง น้ำปลาจ้ะ เกลือเฮาใส่ไปแล้วตอนเฮาลวน โอ้ เดี๋ยวก็หอมเข้าไป หอมไม่ห่วย บักนาวจ้ะ อ่ะ ใส่หอมมาก่อน โอ้ หอมข้าวคั่วมาให้ตัว สะระแหน่ ต้นหอม ลูกโดดจ้ะ อ่ะ ใส่ลงไป หอมห่วยๆ แล้วพี่น้อง ซิมกันนะ มาเด้อพี่น้อง มาเด้อ ซิมจ้ะ บ่ฮ้อนติบัดนี้ ฮ้อน คนฮ้อน คนฮ้อนพี่น้อง ส้มอีกหน่อยหนึ่ง อ่ะ จัดไป ใส่การแล้วบ่บัดนี้ แซ่บแล้วจ้ะ คุยบัดนี้ซะนะ พี่น้อง เนี่ย คุยแล้วบ่คุยปล่อยเอาไปโขกเลย คุย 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 ปล่อย ปล่อย ถิ่ม ต้มส้มอันนี้ เอาบักกอกถิ่มใส่คือกันล่ะกับต้มเขียดอีจ้า เอา ส้มที่อร่อย ส้มที่อร่อยสิ เขียดอีจ้า มา มา พี่น้อง มากินพร้อมกัน ลาบปลา ลาบปลา เฮ้ย คนลาบเก็บอยู่ติด อาจารย์ผัดกะเพราแม่วันศิลป์ ผัดกะเพรา โอ้ นี่ติ นี่ล่ะ โอ้ กุ้งวิสานี่ติ กุ้งวิสา นี่ก็ตัวนี้ วิสาลุงหนอม พี่น้องบัดนี้ วิสาลุงหนอม สายเจ้าของบกแล้ว เตี้ย สาล่ะ พี่น้อง คือว่าลาบปลาหอมห่วยๆ มาพ่อน้อยแม่ปางกินข้าวนำทีมงาน มาเด้อ ลาบปลาตองพ่อน้อย ตอง ทีมงานพ่อน้อยล่ะ มาเด้อ ผู้ทุกคนล่ะ เป็นเฮา แต่แบบ อัน ย่านแต่สิไปหลงโคกคือมื้อนั้นเด้อติ บ่ได้หลงโคกเด้อพี่น้อง บ่ได้หลงโคก ถิ่มกัน ถิ่มกันไว้ ตกโลด ตกโลด ถิ่มกัน เจ็บหนักเด้อ ตกโลด เด้อพี่น้อง เด้อพี่น้อง กินข้าวนำกันแซ่บๆ เอาบ่แล้วดอกพี่น้องเอ้ย เอาไปบ่ได้ นอนอยู่กับหัวขวัญเจ้าของ เอาพี่น้อง โอ้ตาย มาพี่น้องมา หมุนในปลาอยู่พี่น้อง ไปตัวแม่น้องไอ้คือ เปิดกว่าหมู่เถอะวะ โอ้ย บ่าเปิด สัตว์กว่าหมู่เถอะวะ เดี๋ยวจะปล่อยอัน บ่สัตว์จังได๋อยู่กลาง เดี๋ยวจะปล่อยแม่น้องไฟถิ่มอีกเด้อเดี๋ยว กลาง บ่ให้อภัยได้บัดนี้ว่าสิ น้องเอาไว้บ่ได้เบิ่งแม่น้องอันไฟเพิ่นล่ะ มันก็บักได้ดีปะนะ เอาปลาผักมา กินได้หยัง บ่ต้อง กินหยังได๋ เป็นได๋ นั่นแล้ว เป็นหยัง น่ะ คือเป็นจังซี่น่ะ กินอันลาบปลากับ มันเป็นได๋ อันเป็นได๋ก็ซิมเบิ่งโลด ซิมบ่ได้เดี๋ยวนี้ มันก็คือหัวไชเท้านั่นล่ะ ปลูกเองกินเองเด้พี่น้อง น้ำลอง น้องมันกินว่ามันเผ็ดดอก เผ็ดบ่ มันเลยดิดเลยดิดซื่อๆมัน จะบ่าปุ๋ยกัดกลุ่มกับกลุ่ม เดี๋ยวสิกัดกลุ่มเบิ่งเด้อปาก คือหนายิ่งยิ่งสิติ แต่ทำยังไง มันคือหัวข่าเหรอฮะ มันขึ้นเนาะ มันคือว่า กัดแล้วไม่เห็น เป็นจังซี่ติ กัดแล้วเห็นหน้าปัน เดี๋ยวไปเห็นกันทั้งหมู่บ้านเลย เพิ่นว่าปลูกยามมัน โอ้ บักพริก หน้าหนาว พริกแม่ตู่ที่คือเผ็ดดีค่ะ จังหวาน คืออยู่ มันจังกรอบ จังหวานค่ะ มาเด้อแม่แหม่มกับน้องด้วยนะ กินลาบปลานำหมู่ทีมงาน มื้อนี้มาหื้อสาจ้ะ โอ้ย เอาคือแม่โคตรครับ แม่ตู่บ่ได้มาเด้อพี่น้องมื้อนี้ แม่ตู่เขากาแฟอยู่ กาแฟมักเบา ก็เลยบ่ได้มา ผู้บ่าวก็แซวแซวอยู่ เฉาก๊วยกับของกระเซ้ามา เจ้ นั่น สั่งผู้บ่าวน้ำบ่อาบเลยเศร้าซ้ ำ แดนน้ำเบา บ่มักอยู่เฮียนเด้ มักอยู่ป่าเขา เขาโพดอยู่ ให้อยู่ บ่มากวนแม่ยามคืน หาหลี เบิ่ม คัก เบิ่ม หลาย เลย คักพี่น้อง คักหมดสวน เอา นี่มาทางยาเนี่ยแบบมาทำ สวนยาถึงอยู่ เอาหั่นละ ทำไมโคตรหน่อยตัวมือเรา ว่าแม่มันกินเสียงบ่ถึง ถึงอยู่ บุรพากับเขา บ่เสียนั่น บ่ เดี๋ยวถึงอยู่ ห่วงยา บ่ถึง บ่ได้ให้ยา บ่ได้ไปไหม เป็นไข้แล้ว กินข้าวเจ้า เป็นไข้ตัวค่ะ โอ้โหเดี๋ยวเจ็บกกลิ้นจ้ะ มานะ กินข้าวนะ จำว่า จำแล้ว ยาคิด เอาจนสุดยางแล้ว เรียบร้อย เยียบ มียางแล้ว ทอดผักแก้ว โอ้โหกุ้งของหัน กุ้งเขาก็เปิดนะ ยอดปลาไหลอยู่ได้แมวจริง เอาให้เพิ่นกินแม่กุ้งนะ เออ แม่นตัวเนาะ ยังก็ เปิด มัน ลืมจำของจะให้เจ้าหน้าเจ้าน้องเพิ่น บ่ลืมแล้ว คุณเด้ จำไป ขาด จำอยู่ ขาดกุ้ง โอ้โห เขาก็เปิดต้องหัน เอาสองชั่วโมง ให้ทุกอย่างคือกัน มันจะยัง เพิ่นมีแต่พิซซ่า ขนมของหวาน โอ้ แม่นก็แม่นไฟไหวดีตัว พิซซ่าเยอะจัง คือน้ำส้มสิริจานยำเจียวเขาแม่คือ เอายาแล้วถึงมาล่ะ สองชั่วโมง น้ำต้มนะ เถิง เอาเดียวมั้งนะ นั่นเอง ตอนมาสั่นอีกเนี่ยจังหน่อย มันก็บ่ไกลดอกพี่น้อง เด้อพี่น้องเบิ่งแล้วมันคือ คือไกล พี่น้องเพิ่นเป็น เบิ่งอยู่ทางนอกมันคือจังอยู่ไกล ซ้ำแม่โคเท่าตัวเดียว นี่มัน แล้วมันกินสิกินอิ่มบ่เนาะ มื้อวานนี่น้าศักดิ์อันอีสานบ้านบาฮีโทรมาเล่นนำ ออกแล้ว มาเด้อน้าศักดิ์ ออกจังได๋นั่นน่ะ เห็นอยู่นั่น เอาออกให้ น้าศักดิ์อีสานบ้านบาฮีล่ะ มากินข้าวนำทีมงาน เราว่าสิมาเล่นอยู่ เหรอ ให้ตัวเดียว ช่วงเดือน 5 มื้อนั้นบ่ได้มาซ้ำ ค่าติดโควิด มันยังยันแมงบง โอ้ย ตัวน้อยๆ นี่ไปยันแมงบุ มันแม่นอยู่ มันเหลียวเห็นอยู่ มันบ่ปานใดดอก ยันแมงบงเอาคุยเอา คุยเอา คุยเอาจ้ะ อันนั้นคืองูไต่โดดาโดดามาแนว เนี่ย อันนั้นงู แต่ย่านคนละแบบ ย่านคนละแบบ เจ้าของก็ยังย่านปลาไหลย่านงู เออ เดี๋ยวจะได้ขอบคุณเด้อแฟนคลับสุหม่องสุบ่อนล่ะครับ ที่ติดตาม ขอบคุณทุกกำลังแรงใจล่ะครับ เช้านี้มื้อนี้ก็ฝากไว้ส่ำนี้ล่ะพี่น้อง อยู่ดีมีแฮงสุผู้สุคน สวัสดีครับ สวัสดีจ้า